హరే కృష్ణ భక్తులందరికీ ఈరోజు 11వ అధ్యాయము. అందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 డేస్ క్లాసులు 11th డేకి అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्यति नामिने. नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे. हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधाकान्त नमोऽस्तुते. तप्तकाञ्चन गौरांगी राधे बृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृन्द. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ 11వ అధ్యాయము విశ్వరూప సందర్శన యోగము. అంటే భగవంతుని యొక్క విరాట్ స్వరూపం అనండి, విశ్వరూపం అనండి, సమస్తము ఇమిడి ఉన్నటువంటి ఈ సర్వ జగత్తు విశ్వము ఇమిడి ఉన్నటువంటి స్వరూపమే విశ్వరూపము, విరాట్ స్వరూపము. ఆ సందర్శనం అర్జునుడికి ఈరోజు ఆ దర్శనం కలుగుతుంది. అది చూద్దాము. అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యం అధ్యాత్మసంజ్ఞితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. అర్జునుడు అంటున్నాడు, మదనుగ్రహాయ, నీవు దయతో అనుగ్రహించి నన్ను చెప్పినటువంటి ఈ దివ్యమైనటువంటి రహస్యం, పరమరహస్యం, ఈ ఆధ్యాత్మిక జ్ఞానం, ఇవన్నీ కూడా విన్న తర్వాత ఇప్పుడు నా మోహం తొలగిపోయింది. విగతో మమ, మోహోయం విగతో అంటే మోహం వదిలిపోయింది అని చెప్పి, ఈ అత్వయోక్తం వచస్తేన, ఈ మాటలన్నీ నువ్వు చెప్పిన తర్వాత విన్న తర్వాత నా మోహం తొలగిపోయింది. సో మదనుగ్రహాయ పరమం గుహ్యం ఆధ్యాత్మ సంజ్ఞితం. సో నన్ను అనుగ్రహించి నువ్వు చెప్పిన ఈ పరమ రహస్యమైన ఈ ఆధ్యాత్మిక జ్ఞానం విన్న తర్వాత, ఈ అత్వయోక్తం వచస్తేన, ఈ గొప్ప జ్ఞానం అంతా విన్న తర్వాత, నువ్వు చెప్పిన తర్వాత నేను విని, మోహోయం విగతో, మోహాన్ని వదిలాను, మమ నేను అని చెప్తున్నాను. నా యొక్క మోహం వదిలిపోయింది. సో నీవు దయతో తెలియపరిచిన ఈ యొక్క పరమరహస్యం అయినటువంటి ఆధ్యాత్మిక జ్ఞానం విన్న తర్వాత నా మోహం తొలగిపోయింది. యో మామజమనాదిం చ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమర్థ్యేషు సర్వపాపై ప్రముచ్యతే. సో ఇంకా ఏమంటున్నాడు అర్జునుడు? పురుషోత్తమ, సర్వలోక పరమేశ్వరుడా, నేను ఇంక ముందు నీ అసలు రూపం చూసినప్పటికీ, అసలు నీ కృష్ణ రూపం నాకు తెలిసినప్పటికీ, నువ్వు ఈ విశ్వంలో ఎలా ప్రవేశించావు అనేది చూడాలని కోరుకుంటున్నాను అని చెప్పి అడుగుతాడు. నేను ఆ రూపాన్ని నాకు చూడాలని ఉంది. యోమాం అజమనాదించ, అనాదించ అంటే చ వేత్తి లోకమహేశ్వరం అని చెప్పి, అంటే నువ్వు అజుడవు, అనాది అంటే ఆది లేనివాడవు, నువ్వు ఎప్పటి నుంచో ఉన్న లోకమహేశ్వరుడువు. అసమ్మూఢ సమర్థ్యేషు సర్వపాపై ప్రముచ్యతే. ఇది సో అర్జునుడు ఈ రకంగా భగవంతుణ్ణి
మెల్లగా అంటే ఇదంతా తెలుసుకున్న తర్వాత, ఈ జ్ఞానం అంతా ఆయన వివరించిన తర్వాత నా మోహం అనేది తొలగిపోయింది. ఏవమేతద్యథార్థ త్వమాత్మానం పరమేశ్వర ద్రష్టుమిచ్ఛామి తే రూపం ఐశ్వరం పురుషోత్తమ. సో పురుషోత్తమ పరమేశ్వర, నీవే స్వయంగా వర్ణించినట్లు నీ నిజమైన స్థితిలో నా ఎదుట నిన్ను ఇక్కడికి చూసినప్పటికీ కూడా నువ్వు ఈ జగత్తులోకి ఏ విధంగా ప్రవేశించావో చూడాలని నాకు ఉంది. ఆ రూపాన్ని నేను చూడాలని అనుకుంటున్నాను అని చెప్పి అర్జునుడు అడుగుతాడు. సో దానికి అంటే ఎందుకు అడిగాడు అర్జునుడు? నీ రూపాన్ని, నీ విశ్వరూపాన్ని, ఏ రకంగా నువ్వు ఈ విశ్వం అంతా కూడా వ్యాపించి ఉన్నావో చూడాలనుంది అంటున్నాడు. ఎందుకు అంటే కృష్ణుణ్ణి సందేహించాడా? కాదు. మరి అతనేమైనా నేను స్పెషల్ కాబట్టి నాకు ఇది చూపించాలి, దేవుడు నేను చాలా స్పెషల్ కాబట్టి అనుకున్నాడా అంటే అది కాదు. టు కన్విన్స్ పీపుల్ హూ విల్ కన్సిడర్ కృష్ణ యాజ్ అన్ ఆర్డినరీ పర్సన్. అంటే ముందు ముందు తరాల వాళ్ళు కృష్ణుడు ఎవరో తెలుసుకోలేకపోతారు, వారికి భగవంతుడి యొక్క శక్తి తెలియాలి కదా అనేటటువంటి ఉద్దేశంతో అందరూ కూడా తెలుసుకుంటారు అని అర్జునుడు అడగటం జరిగింది అని చెప్తున్నారు. సో మన్యసే యది తచ్చక్యం మయా ద్రష్టుం ఇతి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానం అవ్యయం. సో యోగేశ్వర అంటే కృష్ణ యోగేశ్వర, నీ జగద్రూపాన్ని దర్శించగలిగే సమర్థత నాకుంది అని నువ్వు అనుకుంటే దయచేసి ఆ అపరిమితమైన విశ్వరూపాన్ని నాకు చూపించు. ఇక్కడ అర్జునుడి యొక్క నిజమైన శిష్యత్వం కనిపిస్తోందన్నమాట. శిష్యుడు ఎప్పుడు గురువుకు ఆ రకమైనటువంటి గౌరవాన్ని ఇవ్వాలని, గురువు యొక్క ఆజ్ఞను, గురువు యొక్క ఆదేశాన్ని పాటించటం. అంటే నాకు ఉన్నది చూడాలని, కానీ నువ్వు నాకు చూడగలిగే సమర్థత ఉంది అని నువ్వు అనుకుంటే నాకు చూపించు అని చెప్తున్నాడు. తన మనసులో మాట చెప్పినా కూడా చూపించు అని అనలేదు, చూడాలని ఉంది. నువ్వు నేను చూడగలిగే సమర్థత నాకు ఉంది అని నువ్వు అనుకుంటే నాకు చూపించు. సో నీ ఇష్టం, నాకైతే కొద్దిగా ఉంది, కానీ నువ్వు నేను చూడగలను అనుకుంటే చూపించు, అంతేగాని చూపించు అని డైరెక్ట్గా అనలేదు. అది అక్కడ అంటే గురువు ఆదేశం కోసమే అడుగుతున్నాడు అన్నమాట. అప్పుడు భగవంతుడు ఏమన్నారు? శ్రీ భగవానువాచ పశ్యమి పార్థరూపాణి శతశోధా సహస్రశః నానావిధాని దివ్యాని నానావర్ణాకృతీని చ. అర్జున పశ్యమే పార్థ, చూడు పార్థ, చూడు అర్జున రూపాన్ని. ఏ రూపం? శతశోధ సహస్రశ అంటే వందల వేలతో కూడుకున్నటువంటి నానావిధాని రకరకాల దివ్యమైన నానావర్ణాకృతి ఎన్నో రంగులతో ఉన్న ఈ ఆకారాలను ఆకృతులను చూడు అర్జున. వందల వేల కొలదిగా వివిధ అద్భుతమైన ఆకృతులు, పరిమాణములు, రంగులతో కూడినటువంటి ఈ ఈ స్వరూపాలన్నీ కూడా ఇప్పుడు నువ్వు చూడు అని చెప్తున్నారు. ఇక్కడ ఇదంతా కూడా మరి మనకు ఎలా ఉంది అన్నది ఈ వర్ణనను బట్టి ఈ చిత్రకారులు కొంత ప్రయత్నించారు దీనిని మనకు అనుభూతి చెందేటట్లు చేయటానికి. ఇక్కడ ఒక భగవంతుణ్ణి అనేక వేల శిరస్సులతో చూపిస్తున్నారు.
ఇహైకస్థం జగత్కృత్స్నం పశ్చాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. సో గుడాకేశ అంటే ఏమిటి? చీకటిని జయించినవాడ అంటే అజ్ఞానాన్ని జయించినవాడ అంటే తమో గుణాన్ని జయించినవాడ అని చెప్పుకున్నాం. సో నువ్వు చూడాలనుకునేది జగత్కృత్స్నం పశ్చాద్య సచరాచరం. సో ఈ జగత్తంతా కూడా నువ్వు ఇప్పుడు చూడు. అంత అచరం, కదిలేది కదలనిది అన్నీ కూడా నువ్వు ఇప్పుడు ఈ జగత్తులో అన్నీ కూడా నీకు ఇప్పుడు కనిపిస్తుంది. మమ దేహే గుడాకేశ, నా దేహంలో యచ్చాన్య ద్రష్టుం ఇచ్చసి, దీనిని ఇప్పుడు నువ్వు చూడు అని ఇక్కడ చెప్తున్నారు. సర్వం అంత ఈ జగత్తును సమస్తాన్ని నువ్వు చూడాలనుకునే సమస్తం కూడా నా దేహంలో నువ్వు ఒక్కసారిగా చూడొచ్చు అనమాట. నువ్వు ఏది చూడాలనుకున్నా సరే, భవిష్యత్తులో ఏది చూడాలనుకున్నా సరే, ఇప్పుడు ప్రస్తుతం నువ్వు ఏది చూడాలనుకుంటున్నావు, భవిష్యత్తులో నువ్వు కోరుకునేదా చూడాలనుకున్నది అన్నీ కూడా నీకు చూపిస్తుంది అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. జగత్కృత్స్నం అంటే సర్వ జగత్తును ఇహైకస్థం, ఇక్కడ నువ్వు చూడవచ్చు. కదిలేది కదలనిది అన్నీ కూడా నువ్వు ఇక్కడ చూడవచ్చు నా దేహంలో. గుడాకేశ అన్నీ ఇప్పుడు యచ్చాన్య ద్రష్టుం ఇచ్చసి, నువ్వు చూడాలనుకునేదంతా కోరుకునేదంతా కూడా నువ్వు ఇక్కడ చూడొచ్చు. సో ఈ శరీరంలో నువ్వు అన్నీ చూడాలనుకునేవి ఒకేసారి చూడొచ్చు. ఈ సార్వత్రిక రూపం ఇప్పుడు నువ్వు కోరుకునే అన్నింటినీ భవిష్యత్తులో నువ్వు చూడాలనుకున్నవి కూడా చూపిస్తుంది. ఇక్కడ అంతా కూడా ఉన్నది అని చెప్పి చెప్తున్నారు. విశ్వరూపాన్ని ఇక్కడ మనకు క్లుప్తంగా చిత్రకారులు భూమి మరి బ్రహ్మలోకము, ఈ 14 లోకములు ఇవన్నీ కూడా ఉన్నాయి అన్నట్లుగా మనకు కొంత ఇక్కడ ప్రయత్నించారు చూపించడానికి. బ్రహ్మదేవుడు పైలోకం సత్యలోకం చూపిస్తున్నారు, 4 బ్రహ్మకుమారులు వాళ్ళ లోకాలు వాళ్ళని చూపిస్తున్నారు, మరి దేవతలందరినీ చూపిస్తున్నారు, ఋషులను. సో అవన్నీ కూడా మనం ఇక్కడ చూస్తున్నాము, సర్వదేవతలను అందరిను. నతు మాం శక్యసే ద్రష్టుం అనీనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షు పశ్యమే యోగమైశ్వరం. అయితే నువ్వు నతుమాం శక్యసే ద్రష్టుం, నువ్వు చూడలేవు నీ యొక్క మనేనైవ స్వచక్షుష, నీ యొక్క స్వంత నేత్రాలతో దృష్టితో నువ్వు చూడలేవు. ఇది దివ్యం దదామితే చక్షు, అందుకని నీకు దివ్య దృష్టిని ఇస్తున్నాను, ఇక్కడ చూపిస్తున్నారు భగవంతుడు ఇచ్చిన దృష్టి అని చెప్పి. పశ్యమే చూడు నా యొక్క నా యొక్క యోగం ఐశ్వరం, నా యోగైశ్వర్యాన్ని, నా ఇక్కడ యోగం ఐశ్వరం అంటే అద్భుతమైనటువంటి వైభవం, భగవంతుడి యొక్క వైభవం అని చెప్పి అర్థం. సో దానిని నువ్వు పశ్యమే అంటే చూడు అని చెప్పి చెప్తున్నారు. అత్యంత అచింత్యమైన యోగశక్తి అంటే అది భగవంతుని యొక్క ఆ యోగశక్తి, అచింత్యమైన యోగశక్తి, ఐశ్వరం, యోగైశ్వరం అంటే భగవంతుని యొక్క ఆ వైభవం, ఆ మహత్యం చూడు. సో నా యొక్క విశ్వరూపాన్ని నీ ప్రాకృతిక కళ్ళు అంటే నీకు మామూలు నీ కళ్ళతో నువ్వు చూడలేవు, కానీ దివ్య దృష్టి, అందుకని నీకు ఒక దివ్య దృష్టిని ప్రసాదిస్తున్నాను. ఈ నా యొక్క అద్భుతమైన వైభవాన్ని నువ్వు తిలకించు ఆ దివ్య దృష్టి సహాయంతో అని చెప్పి చెప్తున్నారు. యోగ వైభవం, భగవంతుని యొక్క ఆ యోగ వైభవాన్ని ఇలా చెప్పి అప్పుడు సంజయుడు చెప్తున్నాడు. ఇదంతా కూడా సంజయుడు ధృతరాష్ట్రుడికి చెప్తున్నాడు అన్నది మనం ముందే చూసాము. కాబట్టి సంజయుడు ఇదంతా చూసి ద సుప్రీం లార్డ్ విత్ ఆల్ మిస్టిక్ పవర్, ఆయనకున్నటువంటి పవర్ అంతా అంటే భగవంతుని యొక్క శక్తినంతా కూడా చూపించారు. ఆయన యొక్క విశ్వరూపాన్ని అర్జునుడికప్పుడు దివ్య దృష్టిని ప్రసాదించిన తర్వాత చూపించారని చెప్తున్నాడు. ఆ రూపం ఎలా ఉన్నది అనేది ఇక్కడ చెప్తున్నారన్నమాట. ఎలా ఉన్నది
ఉన్నదంటే అనేక ముఖాలతో, అనేక నేత్రాలతో, అద్భుత దృశ్యాలతో, దివ్యాభరణాలతో, ఎక్కుపెట్టిన ఆయుధాలతో, దివ్యమైన ఆయుధాలతో, దివ్య పుష్పమాలలతో, వస్త్రాలతో, దివ్య గంధాలతో, మహా ఆశ్చర్యకరం, దేదీప్యమానం, అనంతం విశ్వతోముఖమై విరాజిల్లుతోంది. సో అని ఆయన వివరించాడు. సో ఒక్కసారిగా గనక మనం ఆ రూపం అది 10, 11 దీంట్లో చెప్పారు. ఒకసారి చూద్దాము. ఇక్కడ మనకు వీలైనంత వరకు చిత్రకారులు ఆ వైభవాన్ని మనకు చూపించాలని ప్రయత్నించారు. సో మీరు ఈ చిత్రంలో చూడవచ్చు, కొంత ఈ చిత్రాలన్నిటిలో వాళ్ళు ప్రయత్నించారు కొంతవరకు మనకు ఐడియా ఇవ్వాలి అనేటటువంటి ఉద్దేశంతో. 11వ శ్లోకంలో ఆయన వర్ణిస్తున్నాడనమాట, సంజయుడు వర్ణిస్తున్నాడు. దివ్యమాలాంబరాధరం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతో విశ్వముఖం, అనంతం విశ్వతోముఖం అంటే దివ్యమాలాంబరధరం, ఎన్నో దివ్యమాలలతో. మరి అంతకుముందేమన్నాడు? అనేక వక్త్రనయనం, అనేక అద్భుత దర్శనం, అనేక దివ్యాభరణం, దివ్యానేకోద్యతాయుధం అంటే అనేక ముఖాలతో, నేత్రాలతో, దివ్యాభరణాలతో, మరి ఎక్కుపెట్టిన దివ్య ఆయుధాలతో, ఆ తర్వాత దివ్యమాలాంబరాధరం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం. సో దివ్యమాలలతో, దివ్యమాలాంబరధరం, సో దివ్యమాలలన్నీ కూడా ధరించి, దివ్యగంధానులేపనం, దివ్యగంధాలన్నీ కూడా వాటితో, తర్వాత సర్వాశ్చర్యమయం అంటే ఎంతో ఆశ్చర్యకరం. భగవంతుడు దేదీప్యమానం, అనంతం అంటే అంతులేనట్లు, అసలు ఎక్కడ ఎండనే తెలియట్లేదు, అంత ఉందా ఆ విశ్వరూపం. విశ్వతోముఖం అంటే మొత్తం విశ్వతోముఖమయ్యి విరాజిల్లుతోంది అని చెప్పి ఈ వర్ణన చేయటం జరిగింది సంజయుడు. అది మనం ఇక్కడ చూస్తున్నాం. నెక్స్ట్ ఇంకేమంటున్నాడు? ఒక దివి సూర్య సహస్రస్య భవేద్యుగపతుత్థిత యది భాసదృశీ సా స్యాత్ భాసస్తస్య మహాత్మనః. సో వందల వేల సూర్యులు ఒక్కసారిగా ఆకాశంలో ఉదయిస్తే ఎంత కాంతి ఉంటుందో, అది ఏమన్నా కొంచెం ఈ భగవంతుడి కాంతికి పోల్చదగింది. అది కూడా సమం అని చెప్పట్లేదు, వందల వేల సూర్యుల కాంతి కూడా దీనికి సమానం అనట్లా. కానీ అంత అది ఏదన్నా కొంచెం ఈ కాంతిని పోలి ఉండవచ్చు వందల వేల సూర్యులు వస్తే, అంటే అంత కాంతివంతంగా ఉన్నది. అందుకే ఒక్క సూర్యుడినే మన మామూలు కళ్ళు తీక్షణంగా దాని వైపు, మన సూర్యుని వైపు చూడలేం. మరి ఇన్ని సూర్యుల వెలుగును చూడాలంటే ఇంక ఈ కళ్ళ వల్ల ఏం సాధ్యం? ఇంత పెద్ద రూపాన్ని ఎలా చూడగలుగుతాం? అందుకే అర్జునుడికి ఆ దివ్య దృష్టి ఇవ్వటం జరిగింది భగవంతుడు. ఇప్పుడు మన కళ్ళ ముందు మనం చూసేది ఏమిటి? మన కంటికి ఎంతవరకు కనపడుతుందో అంతే చూడగలుగుతాం, అవునా? ఇప్పుడు మనం ఇక్కడున్న మన ఎదురుగుండే ఏది ఉంటే, ఇంట్లో ఉంటే ఆఫీస్ కనపడదు, ఆఫీస్లో ఉంటే ఇల్లు కనపడదు. మన కళ్ళ ముందు ఎంత ఉందో అదే చూడగలుగుతాం. కానీ అలాని ఇప్పుడు మనం పక్క ఊరు చూడలేము, కానీ పక్క ఊరు లేదనే మన కళ్ళ ముందు లేదు. సో మన కళ్ళకు దాని అర్థం ఏమిటి? లిమిటెడ్ కెపాసిటీ ఉంది, మన కంటికి అంతా కనిపించదు.
కానీ ఈ విశ్వమంతా ఇమిడి ఉన్న భగవంతుడి రూపాన్ని మరి మన కళ్ళతో అందుకే చూడలేం కాబట్టే ఆ దివ్య దృష్టిని ఆయన ప్రసాదించటం జరగబట్టి నీకు ఇప్పుడుండేది ముందుండేది అన్నీ అంటే అన్నీ కూడా కనపడుతుంది. ప్రస్తుతం ఉన్నది ముందుండేది నువ్వు చూడాలనుకున్నది అన్నీ కూడా నువ్వు ఇక్కడ చూడొచ్చు అని చెప్పటం అందుకని ఆ దివ్య దృష్టిని ఇవ్వటం జరిగింది. అప్పుడు అర్జునుడు ఇదంతా చెప్పిన తర్వాత తను దేవదేవుడి దేహంలో ఒకే చోట ఎన్నో విధాలుగా విభజింపబడి ఉన్న సమస్త ప్రపంచాన్ని దర్శించాడు. మరి చూడండి ఎన్ని రకాలు, పాపం చిత్రకారులు చాలా ప్రయత్నించారు మనకు ఒక ఐడియా ఇవ్వటానికి. ఈ విశ్వం అంతా కూడా ఇమిడి ఉంది భగవంతుడిలో అన్న దీనికి ఇలా రకరకాల మొహాలు, లోకాలు, దేవతలు అందరూ మరి ఇక్కడ ఇమిడి చూస్తున్నాము కొంతవరకు మనకు ఐడియా ఇవ్వటానికి. సో ఈ జగత్తంతా కూడా నువ్వు ఒకే చోట ఎన్నో రకాలుగా విభజించబడి ఉంది. మరి ఈ లోకాలు ఇవన్నీ కూడా అవన్నీ కూడా నువ్వు ఇక్కడ చూడవచ్చు అని చెప్తున్నారు. మరి 14 లోకాలు ఈ విశ్వము అన్నీ కూడా చూపిస్తున్నారు అన్నమాట. తతః స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. సో అప్పుడు విస్మయం చెంది అత్యంత ఆశ్చర్యపరుడై హృష్టరోమా అంటే వెంట్రుకలన్నీ నిక్కబొడుచుకునేటట్టు, రోమాలన్నీ నిక్కబొడుచుకునేట్లు అంత ఆశ్చర్యపడిపోయాడు ఈ రూపాన్ని చూసి అర్జునుడు. ఎవరు? ధనంజయ అంటే అర్జునుడు. ప్రణమ్య శిరసా దేవం అంటే వెంటనే భగవంతుడికి ప్రణామాలు అర్పించాడు శిరస్సు వంచి. కృతాంజలి రభాషిత. సో ప్రభువును అంజలి ఘటించి అతను మాట్లాడటం ప్రారంభించాడనమాట, స్తుతించటం. సో అర్జునుడు ఈ విశ్వరూపాన్ని మరి నిజంగా సమస్త విశ్వాన్ని ఒక్కసారి కళ్ళ ముందు చూడగలగటం, అన్ని ప్రపంచాలు మొత్తం దేవతల లోకాలు అన్నీ అతనికి కనిపిస్తున్నాయి. మరి ఇదంతా చూసి ఒక్కచోట అతను విస్మయావిష్టుడై అంటే మహా ఆశ్చర్యంతో నిండిపోయి రోమాలు నిక్కబొడుచుకున్నవాడై ప్రణమ్య శిరస దేవం ఆయన తల వంచుకున్నాడు నమస్కారం చేస్తూ, చేతులు జోడించి పరమప్రభువును ప్రార్థించటం ప్రారంభించాడు. అర్జున ఉవాచ. ఈ రకంగా స్తుతిస్తున్నాడు భగవంతుణ్ణి. ఈ భగవంతుడు చుట్టూ ఇవన్నీ చూస్తున్నాడు, అన్ని దేవతలను అందరినీ. ఇక్కడ బ్రహ్మదేవుడి కనిపించనేది లేదు మనకి. చిత్రకారులు పాపం కొంతవరకు ప్రయత్నించారు మనకు ఈ ఐడియా ఇవ్వటానికి, ఇలా రకరకాలుగా విశ్వరూపాన్ని చూపిస్తున్నారు అని చెప్పి. పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. అర్జునుడు పలికాడు, శ్రీకృష్ణ నీ దేహంలో నేను పశ్యామి చూస్తున్నాను సకల దేవతలను. దేవాంస్తవ దేవదేహే నీ దేహంలో అన్ని సకల దేవతలను. సర్వాంస్తదా భూత విశేష సంఘాన్. సో ఎన్నెన్నో ప్రాణికోటి సమూహాలను. బ్రహ్మాణమీశం కమలాసనస్థం కమలన్యందు కూర్చుని ఉన్నటువంటి బ్రహ్మదేవుణ్ణి చూస్తున్నాను. ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. అందరు ఋషులను, దివ్య సర్పాలను అన్నిటినీ కూడా నేను చూస్తున్నాను. అనేక బాహూదర వక్త్రనేత్రం పశ్యామి త్వాం సర్వతో అనంతరూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. విశ్వేశ్వర విశ్వరూపుడా, అనేక బాహు ఉదర వక్త్రం అంటే అనేక చేతులు, అనేక ఉదరాలు. మరి ఉదరం అంటే స్టమక్. అనేక ముఖాలు, వక్త్రాలు అంటే అనేక ముఖాలు. నేత్రం అనేక కళ్ళు. అవన్నీ కూడా పశ్యామి త్వాం నీ యొక్క రూపాన్ని. సర్వతో అనంత రూపం నీ యొక్క సర్వత్రా ఉన్న నీ అనంత అంత అంటే అంతం లేనటువంటి, దీనికి ఎక్కడ ఏంటో తెలియట్లా
అంతం నీ అనంత రూపాన్ని, సర్వత్రా ఉన్న నీ అనంత రూపాన్ని పశ్యామి త్వాం, నేను నిన్ను ఇలా చూస్తున్నాను, నీ అనంత రూపాన్ని. నా అంతం నా మధ్యం, దీనికి అంతం లేదు, మధ్య లేదు. నా పునస్త, బిగినింగ్ లేదు, ఆది కూడా లేదు. పునస్తవాది పశ్యామి విశ్వేశ్వర, విశ్వరూపం అంటే నేను ఈ అంతము మధ్య ఆది లేనటువంటి ఈ రూపాన్ని, నేను ఇంత పెద్ద రూపాన్ని నేను చూడలేకపోతున్నానంటే దాన్ని చూడటం కూడా ఒక శక్తి కావాలంటే అంత గొప్పగా ఉంది, అంత పెద్దది, ఇంత విస్తారమైన, ఎక్కడ మొదలవుతుందో తెలీదు, తుది ఎక్కడో తెలీదు, మధ్య ఎక్కడో తెలీదు, అలా ఉన్న నీ విశ్వరూపం అని చెప్తున్నాడు. విశ్వేశ్వర, విశ్వరూపుడ, అనేకమైన చేతులు, ఉదరాలు, ముఖాలు, కళ్ళతో ఉన్న నీ రూపాన్ని, నీ అనంత రూపాలన్నీ కూడా నీ దేహంలో చూస్తున్నాను. ఏది ఆది మధ్య ఏదన్నది అంటే ఏది బిగినింగు, ఏది ఎండ్, ఏది మధ్య అనేది నాకు అర్థం కావటం లేదు. అంత పెద్దగా ఉన్న ఈ విశ్వరూపం అన్నది ఇక్కడ అర్థం అన్నమాట. తెలియట్లా ఎక్కడ బిగిన్ అవుతుంది, ఎక్కడ ఎండ్ అవుతుంది అన్నది. అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్యనేత్రం పశ్యామి త్వాం దీప్తహుదాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. సో ఇంకేమంటున్నాడు, అనాది అంటే దీనికి ఆది ఎక్కడో తెలియదు, మధ్యం ఎక్కడో తెలియదు, మధ్య అంతం. దీనికి ఆది లేదు, మధ్యం లేదు, అంతం లేదు. అనంత వీర్యం అంటే అనంతమైనటువంటి మహిమ, అనంత బాహుం, అంటే ఎండ్లెస్ చేతులు, ఎన్నో చేతులు. శశి సూర్య నేత్రం, సూర్యచంద్రులు నీ కళ్ళుగా కనిపిస్తున్నాయి. పశ్యామి త్వాం, చూస్తున్నాను నిన్ను. దీప్తహుతాశవక్త్రం, నీ నోటి నుంచి వచ్చేటటువంటి అగ్ని జ్వలిస్తోంది. స్వతేజస, నీ యొక్క స్వంత తేజస్సుతో, నీ యొక్క తేజస్సుతో విశ్వమిదం తపంతం, ఈ విశ్వమంతా కూడా సమస్త ఈ సమస్త సృష్టిని ఉత్తేజపరుస్తోంది అని చెప్పి అటువంటి నీ తేజస్సును నేను దర్శిస్తున్నాను. సో ఆది మధ్య అంతం లేకుండా ఉన్నావు, నీ మహిమ అనంతము. నీవు అనేక బాహువులు, సూర్యచంద్రులు నీ నేత్రాలు, నీ నోటి నుంచి జ్వలించే అగ్ని, నీ తేజస్సుతో ఈ సమస్త సృష్టిని ఉత్తేజపరిచేటటువంటి నీ యొక్క రూపాన్ని నేను దర్శిస్తున్నాను. ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. నీవు ఒక్కడివే అయినా కూడా ఆకాశాన్ని, సకల లోకాలను, వాటి మధ్య గల ప్రదేశం అంతా కూడా నువ్వు వ్యాపించున్నావు. సో ఆకాశం అంటాము, అన్ని లోకాలు, మరి వాటి మధ్య ఉన్న ప్రదేశం అంతా నువ్వు వ్యాపించున్నావు మహాత్మా. ఈ అద్భుతమైన, ఒక రకంగా భయంకరమైన, చూడటానికి మరి ఓ మనిషి ఈ 14 లోకాలు వ్యాపించి మొత్తం విశ్వమంతా కనపడుతున్నప్పుడు అది నార్మల్గా మనం చూసేటటువంటి ఆకారానికి బియాండ్ ఇమాజినేషన్, మన ఊహకు కూడా అందని ఊహాతీతమైనటువంటి ఆకారము నువ్వు చూచి అన్ని లోకాలు భయంతో కంపించిపోవటము కూడా నేను గమనిస్తున్నాను అని చెప్పి లోకత్రయం ప్రవ్యధితం మహాత్మన్ అంటే త్రయం, 3 లోకాలు అంటే మనం చెప్పుకున్నాం కదా, పైలోకాలు, మధ్యలో భూలోకం, కింద పాతాళ లోకాలు అని చెప్పేసి క్రింది లోకాలు. సో ఆ 3ని కలిపి 14 లోకాలు ఉన్నా కూడా గోలోకంలో మనం చూసాము 3 పార్ట్స్ కాబట్టి ముల్లోకాలు అంటాం. సో అందరూ అది ఇక్కడ చెప్తున్నారు. సో మొత్తం నువ్వు వ్యాపించి ఉన్నావు, వాటి మధ్య ఆ లోకాలు, వాటి మధ్య గల ప్రదేశం అన్నిట్లో నువ్వు వ్యాపించి కనిపిస్తున్నావు. అమీహి త్వాం సురసంఘ విశంతి కేచిద్ భీతా ప్రాంజలయో గృణంతి. స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంఘా స్తువంతి త్వాం స్తుతిభి పుష్కలాభి. సో
ఆ దేవతలందరూ నీ యొక్క ఆశ్రయాన్ని పొందుతూ నీలో ప్రవేశిస్తున్నారు. సురసంఘాలు అంటే దేవతలందరూ కూడా, సంఘం అంటే సామూహికంగా అని. విశంతి కేచిత్ విశంతి విశంతి కేచిత్ భీతా ప్రాంజలయో గృణంతి. కొంతమంది ఏమో భీతులై భయపడి చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. స్వస్తి ఇత్యుక్త్వా మహర్షి సిద్ధ సంఘ. మహర్షులు సిద్ధ సంఘాలు వీళ్ళంతా స్వస్తి అంటే శాంతి శాంతి అంటూ వేదమంత్రాలతో నిన్ను జపిస్తున్నారు, ప్రార్థిస్తున్నారు. స్తుతిభి పుష్కలాభి, నిన్ను ఆ రకంగా స్వస్తి శాంతి శాంతి అంటూ నిన్ను స్తుతిస్తూ పుష్కలంగా నిన్ను ప్రార్థిస్తున్నారు. సో దేవతలందరూ నీ యొక్క ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తూ, కొందరేమో భయపడి చేతులు జోడించి కీర్తిస్తూ, మహర్షులు సిద్ధులు అందరూ శాంతి శాంతి అంటూ వేదమంత్రాలతో నిన్ను ప్రార్థిస్తున్నారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు మనకు. ఇక్కడ ఈ చిత్రంలో కొంతవరకు ఇవన్నీ చూపించడానికి చిత్రకారులు ప్రయత్నించారు. మహర్షులు, ప్రార్థనలు చేసేవారు, వీళ్ళంతా దేవతలు అన్నీ ఇక్కడ చూపిస్తున్నారు. శ్రీ భగవానువాచ. సో ఇదంతా అర్జునుడు ఈ రకంగా మళ్ళీ స్తుతించిన తర్వాత భగవంతుడు చెప్తున్నారనమాట. కాలోస్మి లోకక్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధ. అంటే సమస్త కాలోస్మి లోకక్షయకృత్ ప్రవృద్ధో అంటే సమస్త లోకాన్ని కూడా సర్వనాశనం చేసే అంటే కాలమే కదా, కాలంతో పాటు అన్నీ కూడా పోతూ ఉంటాయి. సో ఆ కాలాన్ని నేను జనులందరినీ లోకాన్ సమాహర్తుమిహ ప్రవృత్త అంటే ఇది చేయటానికి మరి కాలాన్ని నేను ఆ కాల రూపంలో నేను ఇక్కడికి వచ్చాను. మీరు అంటే పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులు అందరూ కూడా ఈ యుద్ధంలో అందరూ కూడా పోవటం జరుగుతుంది. మీరు మాత్రం మీరు తప్ప ఇంక అందరూ మోస్ట్ ఆఫ్ దెమ్ అందరూ కూడా ఈ యుద్ధంలో పోవటం జరుగుతుంది. తస్మాత్వముత్తిష్ట యశోల. సో విషయం చెప్తున్నారు ఇప్పుడు, ఇది జరుగుతుంది. ఎందుకంటే మోస్ట్ ఆఫ్ దెమ్ ఇందులో ఉన్న వాళ్ళందరూ కూడా పోతారు, ఎక్కడో కొందరు ఉంటారు, మీరు ఉంటారు అని చెప్తున్నారు. తస్మాత్వముత్తిష్ట యశోలభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. తస్మాత్ త్వం ఉత్తిష్ట, తస్మాత్ కాబట్టి త్వం నువ్వు ఉత్తిష్ట లే, యశో లభస్వ కీర్తి తెచ్చుకో, యశస్సు కీర్తి లభస్వ లభించేటట్టు చేసుకో, జిత్వా శత్రూన్ భుంక్ష్వ నువ్వు జీవించావా శత్రువులను, జయించావా శత్రువులను, భుంక్ష్వ రాజ్యాన్ని అనుభవించు సమృద్ధిగా. మయైవైతే నిహత పూర్వమేవ నా ఏర్పాటుచే, మయైవైతే నా యొక్క ఏర్పాటుచే అంటే నేను పూర్వమేవ ఇంతకుముందే వాళ్ళంతా కూడా సంహరింపబడి ఉన్నారు. సో నేను ఆల్రెడీ ఇవన్నీ కూడా డిసైడ్ అయినాయి. కాబట్టి నిమిత్త మాత్రం భవసవ్యసాచి, నువ్వు నిమిత్త మాత్రుడివై చెయ్యి అని చెప్తున్నారనమాట. సో సవ్యసాచి యుద్ధంలో నువ్వు కేవలం ఒక నిమిత్త మాత్రుడిగా ఉండు నువ్వు. కాబట్టి నువ్వు లేచి యుద్ధ సన్నద్ధుడివై నువ్వు ఈ రకంగా కీర్తిని తెచ్చుకో, శత్రువులను జయించి రాజ్యాన్ని అనుభవించు. నా ఏర్పాటుతో అందరూ ఇంతకు ముందే ఇదంతా కూడా డిసైడ్ చేయబడింది. నువ్వు నిమిత్త మాత్రుడుగా ఉండి ఈ పనిని నువ్వు చెయ్యి, నువ్వు నిమిత్త మాత్రుడువు. అంటే నేను చంపుతున్నాను అనేటటువంటి ఆ అహంకారం అర్జునుడిలో ఇంకా ఉన్నది. అంటే అతనికి ఇంకా విషయం తెలియటం లేదు, మనమే అన్నట్లుగా మనం ఇక్కడ అర్థం చేసుకోవాలి. కాబట్టి ఇది
ఇది నేను ఆల్రెడీ ఇది ఇలా జరగాలని ఉన్నది, నువ్వు ఒక నిమిత్త మాత్రుడిగా ఈ పని చెయ్యి. అర్జున ఉవాచ స్థానే హృషికేశ తవ ప్రకీర్త్య. ఇది కూడా పెద్ద శ్లోకమే, 76వ శ్లోకం. స్థానే హృషికేశ తవా ప్రకీర్త్యా జగత్ ప్రహృష్యాత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధసంఘ. సో అర్జునుడు అప్పుడు పలికాడు ఏమని? అర్జున ఉవాచ ఋషికేశ అంటే ఇంద్రియాలకు అతీతుడా, నీ మహిమ పొగుడుతూ జగత్తంతా కూడా ప్రకీర్త్య తవ ప్రకీర్త్య నీ యొక్క ఘనకీర్తిని జగత్ ప్రహృష్యత్యనురజ్యతే చ అంతా కూడా జగత్తంతా కూడా స్తుతిస్తూ వాళ్ళు హృష్యము ఆనందాన్ని, అనురజ్యతే అనురాగాన్ని కూడా పొందుతున్నారు, ప్రేమను. రక్షాంసి భీతాని రాక్షసులందరూ కూడా భయపడిపోయి దిశోద్రవంతి అన్ని దిక్కుల పారిపోతున్నారు. సర్వే నమస్యంతి చ అందరూ కూడా సిద్ధ సంఘాలన్నీ కూడా నీకు నమస్కారం చేస్తున్నాయి. సో ఇది నీ విషయంలో నాకు ఇప్పుడు అర్థమవుతుంది, ఇదంతా సమంజసమే, ఎవరు ఎలా ప్రవర్తిస్తున్నారనేది. ఎందుకంటే నీ శక్తిని బట్టి నాకు తెలుస్తోంది. నీ మహిమను పొగుడుతూ జగత్తంతా హృష్యత్య అనురజ్యతే చ ఆనందాన్ని, అనురాగాన్ని అనుభవిస్తూ ఉన్నారు. రాక్షసులేమో పరిగెత్తుకుని అన్ని దిక్కులా వెళ్ళిపోతున్నారు. మరి సిద్ధ సంఘాలన్నీ నీకు నమస్కరిస్తున్నాయి అని చెప్తున్నాడు. అంటే మనం ఇందాక చూపించింది విషయం అర్జునుడు మళ్ళీ స్తుతిస్తున్నాడు. పితాసి లోకస్య చరాచరస్య. ఇదంతా కూడా అర్జున ఉవాచే. అర్జునుడు ఇంకా చెప్తున్నాడు. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్త్యాభ్యధికా కుతోన్యో లోకత్రయేప్య ప్రతిమ ప్రభావ. సో పితాసి లోకస్య చరచర అందరికీ లోకాలన్నిటికీ, చర అచర కదిలే కదలని వాటన్నిటికీ నువ్వు తండ్రివి. త్వమస్య పూజ్యశ్చ నువ్వే పూజనీయుడు, గురుర్గరీయుడు గురువు నువ్వే, నీకంటే ఆధ్యాత్మిక గురువు నువ్వే, అగ్రగణ్యుడమైన గురువు. నీకంటే నత్వత్సమోస్త్యభ్యధిక కుతోన్యో నీకంటే గొప్పవారు ఇంకెవరు, నీతో సమ ఉజ్జీలు ఇంకెవరు కూడా లేరు, నీకంటే గొప్పవారు సమానమైన వారు. లోకత్రయేప్య ప్రతిమ ప్రభావ. లోకత్రయం అంటే మూడు లోకాలలో కూడా నీకంటే గొప్పవారు. ప్రతిమ ప్రభావ నీకంటే గొప్పవారు ఎవరు కూడా ఎలాగుంటా, ఇంతకంటే గొప్పవారు ఎవరు ఉండరు అని చెప్తున్నాడు. సో సమస్త లోకానికి చరాచరాలన్నిటికీ నీవే తండ్రి. పితాసి లోకస్య చరాచరస్య. తర్వాత త్వమస్య పూజ్యశ్చ గురుర్గరీయా నువ్వే పూజ్యుడవు, అత్యున్నత ఆధ్యాత్మిక గురువు. నత్వత్సమోస్త్యభ్యధికా కుతోన్యో నీకంటే గొప్పవారు అధికులు, నీతో సమానమైన వారు. సమో నీతో నా త్వత్సమో అంటే త్వత్ నీకు సమో సమానమైన వాళ్ళు, అభ్యధిక అధికమైన వాళ్ళు నా ఎవరు కూడా లేరు. లోకత్రయే ప్రతిమ ప్రభావ. లోకత్రయేప్య ప్రతిమ ప్రభావ. సో అపరిమితమైనటువంటి ఈ శక్తి సంపన్నుడా, ముల్లోకాలలో కూడా నీకంటే గొప్పవారెవరు ఉండరు అని చెప్పి అర్జునుడిని ఈ శ్లోకంలో చెప్తున్నాడు. ఇంకా ఏమంటున్నాడు 46 శ్లోకాలో, ఇక్కడ ఏమంటున్నాడంటే భగవంతుని శ్లోకమేమో తేనైవ రూపేణ చతుర్భుజేన సహస్రబాహో భవ విశ్వమూర్తే కిరీటినం గదినం చక్రహస్తం ఇచ్ఛామి త్వాం ద్రష్టుమిచ్చ
द्रष्टुमहं तथैव तेनैन रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते. కిరీటంతో, గదతో, చక్రంతో, హస్తం నీ అభయహస్తంతో ఇచ్ఛామి త్వాం నిన్ను చూడాలని కోరికగా ఉంది నిన్ను ద్రష్టుం అహం తథైవ ఈ రకంగా నిన్ను చూడాలని నాకు కోరికగా ఉన్నది. తేన ఎలా నీ యొక్క 4 చేతులతో, కిరీటంతో, గదతో, చక్రంతో, హస్తంతో ఉన్నటువంటి నీ రూపాన్ని చూడాలని నాకు కోరికగా ఉంది, ఇటువంటి రూపాన్ని. తేనైవ రూపేణ చతుర్భుజేన. సో దయ ఉంచి నీ చతుర్భుజంతో ఉన్నటువంటి రూపాన్ని సహస్రబాహో భవ విశ్వమూర్తే, నువ్వు సహస్ర చేతులున్న విశ్వమూర్తి 4 భుజాలతో చతుర్భుజ రూపంలో నువ్వు నాకు సాక్షాత్కరించు అని చెప్పి అడిగాడు ఈ శ్లోకంలో. అప్పుడు భగవంతుడు ఏమంటున్నారు, శ్రీ భగవానువాచ మయా ప్రసన్నేన తవార్జునేదం రూపం పరం దర్శితమాత్మయోగాత్ తేజోమయం విశ్వమనంతమాద్యం యన్మే త్వదన్యేన న దృష్టపూర్వం. సో అర్జున, నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ సార్వత్రిక రూపాన్ని నీకు ఈ ప్రపంచంలో ఉన్నటువంటి అత్యున్నత సార్వత్రిక రూపాన్ని నీకు చూపించాను సంతోషంతో. తేజోమయం విశ్వం తేజోమయం విశ్వం అనంతమాద్యం యన్మే త్వదన్యేన న దృష్టపూర్వం. సో నేను తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతమాద్యం, అనంతము అయిన నా విశ్వరూపం ఇంతకుముందు ఎవరూ కూడా నదృష్ట అంటే చూడలేదు, నా దృష్ట అంటే ఇక్కడ అదృష్ట అంటే ఇక్కడ నా దృష్ట, ఎవరు కూడా ఇంతకుముందు ఈ రూపాన్ని నీకు ముందు ఎవ్వరూ ఇంత కంప్లీట్ విశ్వరూపాన్ని ఎవరూ కూడా ఇంతకుముందు చూడలేదు. ఈరోజు ఇంత తేజోమయమైనటువంటి సర్వోత్తమము, సనాతనము, అనంతమైన విశ్వరూపాన్ని ఈరోజు నీకు చూపించాను. నీకంటే ముందు ఎవరు ఇంతవరకు ఇది చూడలేదు. అప్పుడు సంజయుడు అంటున్నాడనమాట, ఇదంతా చూస్తూ చెప్తున్నాడు సంజయుడు. ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్యవపుర్మహాత్మా. హరే కృష్ణ. ఒకసారి మీరు ఇక్కడ యూత్ గ్రూప్ వాళ్ళు ఒకసారి హ్యాండ్ రేస్ చేస్తారా? యూత్ గ్రూప్ వాళ్ళు ఒక్కసారి హ్యాండ్ రేస్ చేయండి దయచేసి. మన కౌంట్ చూసుకుందాము. దగ్గరలో ఉంటే వెంటనే వచ్చి హ్యాండ్ రేస్ చేయండి. సో మనం టైం ఎక్కువ లూజ్ చేసుకోకుండా సరిపోతుంది. 7 పీపుల్ రేస్ చేశారు. నిన్నటి కంటే తక్కువ ఉన్నారు అంటే అందరూ ఒకవేళ ఇంకా ఫోన్ దగ్గరికి కానీ ల్యాప్టాప్ దగ్గరికి కానీ రాలేకపోతే వచ్చి దయచేసి హ్యాండ్ రేస్ చేసుకోండి. వెయిట్ చేద్దాము ఒక 1 or 2 minutes. యూత్ మెంబర్స్ అందరూ వచ్చి హ్యాండ్ రేస్ చేసే వరకు దయచేసి, మీరు దూరంగా ఉన్నా వచ్చి దయచేసి అందరూ హ్యాండ్ రేస్ చేసుకోవాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాను అందరినీ. ఎయిట్ పీపుల్ రేస్ చేశారు. ఇంకెవరైనా ఉన్నారా? ఇంకా ఉండే ఉంటారని అనుకుంటున్నాను. రేస్ చేయలేదా? 9 పీపుల్. వెరీ గుడ్. 1 more person. ఓకే. ఇంకెవరైనా ఉంటే దయచేసి ఒక్క నిమిషం దగ్గరికి వచ్చి మీ ఫోన్ దగ్గరికి కానీ ల్యాప్టాప్ దగ్గర కానీ ప్లీజ్ కమ్ అండ్ రైజ్ యువర్ హ్యాండ్. యూత్ గ్రూప్ మెంబర్స్ ఎవరైతే యూత్ క్లాస్ వాళ్ళు ఉన్నారో యూత్ అందరూ మీరు దయచేసి వచ్చి హ్యాండ్ రైజ్ చేయవలసిందిగా. వెరీ గుడ్. 1 more person. ఇంకెవరైనా ఉంటే అందరూ దయచేసి త్వరగా వచ్చి హ్యాండ్ రైజ్ చేయండి ఒక్కసారి.
యూత్ గ్రూప్ పీపుల్ ప్లీజ్ రేజ్ యువర్ హ్యాండ్. ఎవరైనా ఉంటే మీరు ఇంకా ఆ కింద మీకు మొబైల్లో 3 చుక్కలు కనిపిస్తాయి, వాటిని ప్రెస్ చేస్తే రేజ్ హ్యాండ్ ఆప్షన్ కనిపిస్తుంది. ఒకవేళ మీకు తెలియకపోతే అని చెప్తున్నాను. సో అది క్లిక్ చేయొచ్చు. మీరు క్లిక్ చేస్తే మీకు అది కనిపిస్తుంది. ఓకే, హరే కృష్ణ. 10 పీపుల్ రేస్ చేశారు. ఓకే, ధన్యవాదాలు. నౌ యూ కెన్ లోవర్ యువర్ హ్యాండ్స్, లోవర్ చేసుకోవచ్చు. థ్యాంక్ యూ, ధన్యవాదాలు అందరికీ. హ్యాండ్ లోవర్ చేసేసుకోవచ్చు మీరు ఇప్పుడు. హరే కృష్ణ. సో ఇప్పుడు సంజయుడు ఏం చెప్తున్నాడు కంటిన్యూ చేద్దాం. ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయ ఆశ్వాసయామాస చాభీతమేనం భూత్వా పునః సౌమ్యవాపూర్మహాత్మా. సో అర్జునుడు భగవంతుడైన కృష్ణుడితో ఇలా మాట్లాడాడు. సంజయుడు చెప్తున్నాడు అనమాట, ఆయన యొక్క చతుర్భుజ రూపాన్ని ప్రదర్శించాడు. చివరికి అతను ద్విభుజ రూపాన్ని, అంటే 2 చేతులున్న రూపాన్ని చూపించాడు, అంటే కృష్ణ రూపంలో చూపించాడు. ఆ రకంగా భూత్వాపున సౌమ్యవా పుర్మహాత్మ అంటే భీతం అంటే చూసి కలవర పడిపోవటం సహజం. ఎందుకంటే సమస్త విశ్వాన్ని ఒక్కసారి కళ్ళ ముందు చూడటం అంటే మరి సామాన్యం కాదు, మన ఊహాతీతమైన విషయం అది. దానితో అర్జునుడు కలవరపడి నాకు ఇదంతా చూశాను, అదృష్టం కలిగింది, ధన్యుడను, నువ్వు నాకు ఇప్పుడు నీ చతుర్భుజ రూపంలో నాకు ఒకసారి దర్శనం ఇవ్వమని అడిగినప్పుడు భగవంతుడు అలా చతుర్భుజ రూపాన్ని చిత్రంలో చూపించి ఆ తర్వాత తన యొక్క కృష్ణ రూపాన్ని చూపించాడు. అలా అర్జునుడికి అప్పుడు సౌమ్యుడు ఆ కలవరం తీరి అర్జునుడిని ఆ కలవరపాటు తీర్చి మళ్ళీ మామూలుగా చేశారు అని చెప్పి చెప్తున్నారు. ఈ శ్లోకంలో సంజయుడు వర్ణిస్తున్నాడు ఇదంతా. ఇత్యర్జునం వాసుదేవస్తథోక్త్వ, ఈ రకంగా అర్జునుడు అడిగినప్పుడు వాసుదేవుడు ఈ రకంగా స్వయం రూపం దర్శయామాస భూయ, మళ్ళీ ఇంకొకసారి దర్శనం ఇచ్చాడంటే ఆయన యొక్క స్వయం రూపాన్ని తిరిగి చూపించారు ఈ విశ్వరూపం నుంచి అని. అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్త సచేత ప్రకృతిం గతః. అర్జునుడు అంటున్నాడు, ఏమని జనార్దన, అత్యంత దృష్ట్వేదం మానుషం రూపం, ఎంతో తవ సౌమ్యం జనార్దన, నీ యొక్క ఈ మనుష్య రూపం, అత్యంత సుందరమైన నీ మనుష్య రూపం చూసి నా మనస్సు శాంతించింది. ఇదానీమస్మి సంవృత్త సచేత ప్రకృతిం గతః. సో నేను మళ్ళీ నా యొక్క సహజ స్వభావాన్ని పొందాను అని చెప్పి చెప్తున్నారు అన్నమాట అర్జునుడు. సో అంటే అర్జునుడికి ఆ భగవంతుడి యొక్క ఈ మామూలు మళ్ళీ ఆ రూపం చూసేసరికి ఆ కలవరపాటంతా కూడా తగ్గింది. నా శాంత చిత్తుడనే నీ అత్యంత సుందరంగా ఉన్నటువంటి నీ మానవ రూపాన్ని చూసి నేను శాంత మనస్కుడినై నా సహజ స్వభావాన్ని మళ్ళీ పొందానంటే నా కలవరపాటంత తగ్గి మళ్ళీ నేను మామూలుగా అయ్యాను అని చెప్తున్నాను. సో ఇక్కడ భగవంతుడు, ఇది భగవానువాచ, మత్కర్మ శ్రీ భగవానువాచ మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జితః. ఇది ముఖ్య శ్లోకం, చాలా ముఖ్య శ్లోకాలు ఉన్నాయి, స్తుతులు అవి కూడా. నిర్వైర సర్వభూతేషు యస్స మామేతి పాండవ
సో నా కర్మ మత్కర్మ, నా యొక్క పనులు కృన్ మత్పరము, నా కోసం చేస్తున్నట్లుగా చెయ్యి. నా పనులు అంటే భగవంతుడి పనులు, ప్రతి పనిని కూడా భగవంతుడి పనిగా భావించి నా భగవంతుడి కోసం చేస్తున్నట్లుగా చెయ్యి. మద్భక్త, నా భక్తితో, నా పట్ల భక్తితో ఉంటూ సంగవర్జిత అంటే ఎవరి పట్ల సంగవర్జిత, నా కోసమే కర్మలు చేస్తూ, సంగవర్జిత అటాచ్మెంట్ లేకుండా, అటాచ్మెంట్ వదిలిపెట్టి, మనం ముందు నుంచి చెప్పుకుంటున్నాం కదా, భగవంతుని ప్రీత్యర్థం, భగవంతుని కోసం అటాచ్మెంట్ లేకుండా, అంటే త్యాగభావంతో. సన్యాసత్వం అంటే ఏమిటి? వదులుకోవటం అని చెప్పుకున్నాం. ఆ త్యాగభావం, త్యాగం చేయటం, దేన్ని త్యాగం చేస్తున్నాం? కర్మ ఫలాలను, దానివల్ల వచ్చేటటువంటి త్యాగం చేయటం అంటే మనకు అది వస్తుంది, కానీ దాని పట్ల ఆసక్తిని త్యాగం చేస్తున్నాం అన్నమాట. సో ఆ ఆసక్తి లేకుండా డిటాచ్డ్ ఫీలింగ్తో ఉండగలిగితే ఆ ఫలితం మీద, అది సంగవర్జిత, అటాచ్మెంట్ని వదులుకో లేకుండా. నిర్వైర అంటే అందరి పట్ల కూడా సమభావంతో ఉండు, విరోధ భావం లేకుండా, అందరిలో భగవంతుణ్ణి చూస్తూ ఉంటే ఆ వైరభావం అనేది ఉండదు. సర్వభూతేషు, అన్ని జీవరాశుల పట్ల కూడా నిర్వైరత, మనుష్యులే కాదు జంతువుల పట్ల కూడా ఆ కరుణ ఉండాలి. యస్స మామేటి పాండవ, అటువంటి భక్తుడు మామేటి పాండవ, తప్పకుండా నా దగ్గరకు వస్తాడు. సో మత్కర్మ, కామ్యకర్మలు, మానసిక కల్పనలనే కల్మషాల నుంచి విముక్తుడై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడు నన్నే జీవిత పరమ లక్ష్యంగా చేసుకుని, అంటే ఇక్కడ క్లియర్గా చెప్పింది నిర్వైర సర్వభూతేషు, సర్వభూతాలు అన్ని జీవరాశుల పట్ల విరోధ భావంతో లేకుండా ఉండేవాళ్ళు నన్ను తప్పకుండా చేరుకుంటారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. ఇది లాస్ట్ శ్లోకం అన్నమాట, ముఖ్య శ్లోకము. సో అర్జున, ఈ కామ్యకర్మలు కానీ మనోకల్పనలు లేకుండా, కల్మషం లేకుండా, ఆ మనోకల్పనల నుంచి బయటపడి నువ్వు, అంటే సంఘ వివర్జిత అన్న మాటకు అర్థం అది. అటాచ్మెంట్స్ లేకుండా, కల్మషాలు లేకుండా నువ్వు ఈ పనులన్నీ కూడా శుద్ధ భక్తితో నియుక్తుడై ఎవరైతే ఉంటారో వాళ్ళు నన్నే భగవంతుని జీవిత గమ్యంగా భావించి ఆ రకంగా భగవంతుని కోసం కర్మ చేసేవాళ్ళు, సర్వజీవుల ఎడా కూడా మిత్రత్వం కలిగిన వాళ్ళు, అలాంటి వాళ్ళు తప్పకుండా నన్ను చేరుకుంటారు అని భగవంతుడు చెప్తున్నారు. సంగవర్జిత అన్నమాటకి అటాచ్మెంట్స్ లేకుండా, కల్మషాలు లేకుండా, రాగద్వేషాలు లేకుండా అని అర్థం. సో అది ఈ 11th చాప్టర్. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. దీని యొక్క మనం ఈరోజు ఈ సమస్త జీవుల ఎడ కరుణతోనూ మైత్రితోనూ వ్యవహరిస్తూ భగవంతుని ఆది రూపమైన శ్యామసుందర దివ్యమంగళ రూపాన్ని ఆరాధిస్తూ భజించినట్లయితే మనము త్వరితగతిలో ఆయన ధామాన్ని చేరుకుంటాము అని చెప్తున్నారు. సో అది సమస్త జీవుల ఎడ కరుణతో మైత్రితో, అది ఇక్కడ ముఖ్యమైనటువంటి పాయింట్. అన్ని జీవరాశుల్లోనూ కూడా భగవంతుడు ఉన్నాడు. మనుష్యులను, జంతువులను కూడా మనం మైత్రితో, అంటే ఎవరినీ హింసించకుండా, బాధ పెట్టకుండా వ్యవహరిస్తూ భగవంతుణ్ణి ఎప్పుడు ఆరాధిస్తూ మనం ఏది చేసినా ఆయన కోసం చేస్తున్నాము అని ఆ ఫలితాల పట్ల ఉన్న ఆసక్తిని, మనం రాగద్వేషాలను వదులుకోవటం, అలా చేస్తూ కర్మలను నరించే వాళ్ళు త్వరితగతిలో ఆయన యొక్క ధామాన్ని చేరుకోగలరు అని చెప్తున్నారు. హరే కృష్ణ. సో ఇక్కడ మనం ఈరోజు చాప్టర్ యొక్క సో వైష్ణవ ప్రార్థనతో మనం ఇప్పుడు క్లాస్ ఏం చేస్తాము. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనే